정정맑아다 정정맑아다 두 번 타고 빼앗는 거예요 자 다시 한 번씩 시작 정정맑아다 물레같이 물러온다 정정맑아다 물레같이 물러온다 가위바위보 가위바위보 김사람 김사람 이 김사람 시작 청청 말라라 불레같이 불러 청청 말라라 불레같이 불러 이렇게 마치고 있는 거 그 다음에 한 다음에 손하고 등을 떼드리면서 게임식으로 즐길 수 있는 거 자 그런 게 있다는 거 한 번 간단하게 했고요 자 밴드 가지고 한 번 해봐요 시작 청청 말라라 불레같이 불러온다 가위바위보 자 다시 한 번 해봐요 시작 청청 말라라 불레같이 불러온다 청청 말라라 불레같이 불러온다 가위바위보 가위바위보 이긴 사람 가위바위보 이긴 사람 시작 청청 말라라 불레같이 불러온다 청청 말라라 불레같이 불러온다 청청 말라라 불레같이 불러온다 가위바위보 이렇게 마치고 있는 거 그 다음에 한 다음에 손하고 등을 떼드리면서 이렇게 게임식으로 즐길 수 있는 거 이렇게 자 모르는 게 있다는 거 한 번 간단하게 했고요 자 밴드 가지고 한 번 해봐요 그 다음에 청청 말라라 불레같이 불러온다 청청 말라라 불레같이 불러온다 가위바위보 가위바위보 긴 사람 가위바위보 이긴 사람 시작 정정달려라 블랙아시바라 정정달려라 블랙아시바라 이렇게 맞추면 이렇게 있는 거 그다음에 한 다음에 손하고 등을 떼드리면서 게임식으로 즐길 수 있는 거 있고요 그런 게 있다는 거 간단하게 했고요 밴드까지 한번 해보네요 뒷발 texting 정정달려라 블랙아시바라 두 번하고 다시 한 번 해보세요 시작 정정달려라 블랙아시바러온다 정정달려라 블랙아시바러온다 빠이빠이보 긴 사람! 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 시작! 정정 달려라 물레가 심으라! 정정 달려라 물레가 심으라! 이렇게 맞추면 또 이기는 거고 그다음에 한 다음에 이렇게 손하고 아니면 등을 떼드리면서 이렇게 게임식으로 즐길 수 있는 거 있고요 자 모르는 게 있다는 거 한번 간단하게 했고요 자 밴드까지 한번 해보려고요 그다음에 두 번이나 오셨습니다! 정정 달려라 두 번 하고 엿! 해지는 거예요 자 다시 한 번 해 시작! 정정 달려라 물레가 심으라 온다 정정 달려라 물레가 심으라 온다 가위바위보! 가위바위보! 자 긴 사람! 긴 사람! 긴 사람! 긴 사람! 긴 사람! 긴 사람! 시작! 정정 달려라 물레가 심으라! 정정 달려라 물레가 심으라! 네! 이렇게 맞추면 또 이기는 거고 그다음에 한 다음에 이렇게 손하고 아니면 등을 떼드리면서 하고 이렇게 게임식으로 즐길 수 있는 거 있고요 자 모르는 게 있다는 거 한번 간단하게 했고요 자 밴드까지 가면 끝까지 저희 유튜브 방송 시청해 주셔서 대단히 감사합니다 오른쪽에 있는 구독 단추 눌러서 구독해 주시고 왼쪽에 제가 추천드리는 또 다른 유튜브 방송 시청해 주시면 대단히 감사하겠습니다